హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చంద్రకాంత ఛానల్. ఏం చేస్తున్నారండి అందరూ? ఈరోజు అయితే ఒక స్టోరీ చెప్పాలని అనుకుంటున్నాను ఫ్రెండ్స్. అది ఏమిటి అంటే, ఒక తాబేలు, ఒక తోడేలు, ఒక పావురం, ఈ మూడికి ఒకదానికి ఒకటి సంబంధం లేకపోయినా దాని మీద స్టోరీ అనమాట ఫ్రెండ్స్. ఒక తాబేలు చెరువులో నివసిస్తూ ఉంటుంది. ఓకేనా ఫ్రెండ్స్? ఆ చెరువులో నివసిస్తూ ఉన్నప్పుడు అది ఒకసారి పైకి వస్తుంది అనమాట అండి. తాబేలు అయితే నీటిలో ఉంటుంది, భూమి పైన కూడా జీవించగలదు కదా ఫ్రెండ్స్. అది ఉభయచర జీవి అని అంటారనుకుంటాను. ఓకేనా ఫ్రెండ్స్? అది అలా ఉంటుంది. తోడేలు ఒకటి జంతువు కదా ఫ్రెండ్స్. అదేమో పైన తిరుగుతూ ఉంటుంది. తిరుగుతూ ఉన్నప్పుడు చెరువులో నుంచి తాబేలు పైకి వస్తుంది అనమాట అండి. పైకి వస్తే అది అక్కడ తోడేలు చూస్తుంది. తోడేలు చూస్తే దాన్ని తినేయాలి అన్నట్టుగా దాన్ని పట్టుకోపోతే అది దాని మీద, తాబేలు మీద డిప్ ఉంటుంది కదా ఫ్రెండ్స్. ఆ డిప్పలోకి తన తల లోపలికి పెట్టేసుకుంటుంది. లోపల పెట్టేసుకుంటే చుట్టూ తిప్పి చూస్తుంది. చూస్తే ఏం చేస్తుంది అంటే, చూసినా అదే ఎలాగా ఏంటి, ఎలా తినాలి దీన్ని అని అనుకుంటుంది అనమాట. ఇదంతా గమనిస్తూ పావురం చూస్తూ ఉంటుంది ఫ్రెండ్స్. అది చూస్తూ ఉన్నప్పుడు అది అయ్యో ఇదేంటి తోడేలికి చిక్కింది, దీని వలన దానికి ప్రమాదం జరుగుతుంది కదా అనేసి అనుకుంటుంది ఫ్రెండ్స్. పావురం అది తినేస్తుందేమో అని, అయ్యో ఎలాగన్నా దీన్ని కాపాడాలి, తాబేల్ని నేనేమో పక్షిని ఎలా కాపాడాలి ఏంటి అని అనుకుంటుంది. కాకపోతే అది కింద మీదకి తోడేలు అయితే తిప్పేస్తూ ఉంటుంది అనమాట. తిప్పేస్తూ ఉన్నప్పుడు అది చూసుకుంటుంది. అప్పుడు పావురం అంటది, అది గట్టిగా ఉందంటే దాని మట్టి అయిపోయినట్టుంది, అది పైన దాని ఒంటి మీద జిగురు మట్టి, బంక మట్టి ఏదన్నా పూసేసుకుని ఉంటుంది. అందుకే ఎండకి ఎండిపోయి అలా గట్టిగా అయిపోయింది. నువ్వు ఏం చేస్తావంటే చెరువు దగ్గరికి పట్టుకెళ్ళు, చెరువు దగ్గర పైన గట్టు మీద పెట్టి ఒకటి వాటర్ చెరువు దగ్గరికన్నా పట్టుకెళ్ళి చిన్న మెట్టు మీద ఉంటుంది కదా వాటర్, ఆ మెట్టు మీద పెట్టుకెళ్ళి ఆ మట్టి, జిగురు మట్టిని కడిగేస్తే నీకు అది ఆహారం అయిపోతుంది అని చెప్తుంది. అలాగే అయితే మనం కట్టేటప్పటికి లేట్ అయిపోతుంది కదా, చెరువులో ముంచితే అది పైకి లేసిపోతుంది. ఆ తోడేలు పావురం బాగానే నాకు ఉపాయం చెప్పింది అనుకుని అది పైన పెట్టి గట్టు మీద పెట్టి కడగడం ఎందుకు, లోపలికి పెట్టుకెళ్ళి పెడితే నేను అది గప్పుకుని లేస్తుంది కదా, అది మూపు ఆడక పైకి లేసిపోతే దాన్ని నేను పట్టేసుకోవచ్చు అని తెలివిగా అది అనుకుని, సరే అయితేననేసి నీటిలో పట్టుకెళ్ళి ఒక ముంచుదాము అన్నట్టుగా నీటిలోకి పట్టుకెళ్ళి ఇలాగ అనగానే అది పడుకోమని నీటిలోకి పడిపోతుంది ఫ్రెండ్స్. నీటిలోకన్నా లోపలికన్నా వెళ్ళిపోతుంది. పావురం ఎంత తెలివిగా ఆలోచించి దాని ప్రాణాన్ని రక్షించింది కదా ఫ్రెండ్స్. అప్పుడు తాబేలు ఉంటుంది కదా ఫ్రెండ్స్. ఆ తాబేలు పావురానికి తన మనసులో చాలా కృతజ్ఞత తెలుపుకుంటుంది. ఓకేనా ఫ్రెండ్స్? అవి ఒకదానికి ఒకటి సంబంధం లేకపోయినా ఫ్రెండ్స్, అవి ఎంతగా సహాయం చేసుకున్నారో కదా ఫ్రెండ్స్. అలాగే మనము కూడా ఒకరికొకరు మనకెందుకులే అని అనుకోకుండా ఆపదలో ఉన్న వాళ్ళని కాపాడాలని ఈ స్టోరీ మనకి చెప్తుంది కదా ఫ్రెండ్స్. ఓకేనా? ఈ స్టోరీ కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? బాయ్.